120여 년 전 조국으로 돌아갈 것을 준비하던 한 조선 청년이 있었다. 그러나 운명은 가혹했다. 먼 타국 땅에서 외롭게 세상을 등진 청년. 미국 주요 신문들은 일제히 애도했다. 불의의 교통사고 소식과 안타까운 그의 생일을 소개했다. 청년의 이름은 변수. 신문들은 청년을 조선의 귀족이라고 불렀다. 사망 소식은 주미 한국공사관에 통보됐다. 하지만 공사관 측은 아는 바 없다고 밝혔다. 장례를 치러준 이는 미국 남북전쟁의 영웅 암멘 데일 장군. 변수의 죽음을 슬퍼하며 자신이 묻히기 위해 준비해뒀던 묘지에 글을 매장했다. 대단히 드라마틱하면서도 그러면서 굉장히 국제적인 활동을 그 누구보다도 활발하게 했던 그런 사람이었죠. I am so proud of the achievements that he made. He was a trailblazer. He was a visionary. I think even on the world stage, this is a very important event. 변수 left us with a genuine legacy. 참 위대한 한국인이 100년 전에 존재하고 있어서 한국을 전혀 모르던 사람에게도 한국에 대한 긍정적인 인식을 심어줬구나 이렇게 생각을 하면 좀 가슴이 좀 뭉클해옵니다. 잊혀졌던 죽음과 드라마틱했던 생애, 알려지지 않은 이야기가 시작된다. 워싱턴 DC 외곽에 위치한 메릴랜드 주립대학교. 1856년 설립된 이곳은 미국의 대표적인 연구 중심 대학이다. 부설 연구소를 중심으로 한 활발한 연구 활동으로 2002년 레이몬드 데이비스가 노벨 물리학상을 수상했고 노벨 화학상, 노벨 문학상, 그리고 경제학상 수상자 등 걸출한 인재들을 배출하는 영광을 안았다. 메릴랜드 주립대학교의 자부심으로 기억되는 또 한 명의 졸업생이 있다. 바로 조선인 청년 변수. 변수 is a very important figure to us in our history, one of our most significant early alumni. 변수 certainly is a leading figure, a shining star. 이민 2세인 해럴드 변. 변수의 후손이기도 한 그는 풀리지 않는 퍼즐을 맞추고 있다. Hi, how are you? Good morning. Where is the 변수 room? 출발점은 항상 메릴랜드 대학교다. Not in the map. I see. You can take yours. Okay. Thanks. 퍼즐이 맞춰지지 않으면 찾는 이곳. 이곳에는 특별한 공간이 있기 때문이다. 동양인 최초의 졸업생, 한국인 변수를 기념하는 방이다. Is that the 변수 room? Yes. Wow. Oh, there is our 변수 portrait. Oh, okay. That's a wonderful portrait. 변수의 삶 무엇이 그들로 하여금 120여 년이 지난 지금까지 그를 기억하게 하는 걸까? 해럴드 변이 찾고 싶은 것은 조국에서조차 잊혀져 버린 한 조선 청년에 대한 기록들. 그리고 그를 기억해야 하는 이유들이다. 해묵은 자료를 뒤진 지도 10여 년이 지났다. Hi, Anne. Hello, Harold. How are you? Good to see you.
1910년 화재로 많은 자료가 손실을 입었다는 메릴랜드 대학교. 다행히 변수의 자료들은 비교적 잘 보관되어 있었다. Fletcher Veach was a classmate of Pensu's. Number of photographs of different students from his graduating year. So in here is the photograph that we have of Pensu. We keep it in an envelope to protect it. And then we have the wonderful photograph. Okay. Wow. This is original. This is an original photograph, yes. Mm-hmm. Okay. Pensu is in his dress uniform. Mm-hmm. The students that were at the Maryland Agricultural College at this time were required to wear uniforms at all times. But for special occasions, they would wear a uniform that looked very much like this. It's unusual to see photographs of students from this time period, and this is a very, very special one. At this time, the university does not have a yearbook, where all the students' photographs would have appeared. So I think probably what happened was they went and had a very formal photograph taken at a photography company. This one is in Baltimore, and they would exchange those as gifts between each other. 대학의 학적부에는 그의 이름이 남아 있다. This is the highest security that we have in the archives. Oh wow! And we keep the most significant university documents in here. The one we're going to look at is our original student register, and that's here on this in this box. Okay. October 5, 1859. There are many famous Maryland families listed here. Tillman, the student listed below him, would have been related to a Revolutionary War veteran. Very important part of the Revolutionary War in American history. William Bean, for instance, went off to fight in the Civil War. Okay. And we'll go back here to 1887, when Pensu enters. Yes, here he is. Here he is, right there. Mm-hmm. Pensu. Okay. Pensu. Right below them, you see the Ammon brothers. Ammon brothers. Right. Oh. This is UG, is UG. Ulysses Grant Ammon. Ammon. Okay. Mm-hmm. Wow. And here's Richard Calvert. Richard Calvert. Oh. So very famous. Yes, he did have some very sons of important people in his class. Absolutely. Pensu had some very important classmates to whom he was very close. Richard Calvert was the grandson of the founder of the Maryland Agricultural College, Charles Benedict Calvert. One of the other classmates to whom Pensu was very close was a son of General Ammon, who was a Civil War hero and knew Ulysses Grant. Is it Jim Juan? First time I see his parents' names showing up. Mm-hmm. Jin Hwan Pyeon. Pyeon Jin Hwan. 대학 시절 그에게는 두 명의 후견인이 있었다. 메릴랜드 대학 창립자인 찰스 베네딕트 칼버트의 아들과 남북 전쟁 영웅 안맨 데일 장군이었다. 미국 명망가의 후원 아래 대학에 다닌 최초의 한국인 변수. 그가 미국으로 망명한 것은 5년 전. 당시 그는 조선의 역적이었다. 한국에 남겨진 그의 후손들을 찾았다. 정조부께서 쓰신 한시라는데 네. 좀 뜻이 뭔지 혹시 아세요? 이 얘기가 이게 우리 그 외가 쪽에서 이거를 찾아냈다고. 이게 할아버님이 그러니까는 미국 가시기 전에 이게 아마 갑신정변 일어나기도 전인 것 같아. 그때 시를 쓰신 게 이게 그냥 현물로 남아가지고 근데 내용은 뭔가 그게 젊었을 적에 뭔가 개혁을 해보고 싶었는데 잘 안 되는 그런 내용을 쓰셨던 것 같아. 전문가들한테 열어봤는데 그 요지는 아무튼 젊었을 적에 뭔가 새로운 개혁이나 혁신을 하고 싶은데 잘 안 된다 하는 그런 거를 답답한 마음을 표현하신 그런 거가 담겨져 있는 것 같더라고. 조국 근대화의 의지를 불태웠던 청년. 변수는 대의를 이루고 싶어 했다. 그가 이루려던 대의는 무엇이고 그는 왜 역적이 된 걸까?
1884년 갑신정변이 발발했다. 김옥규, 홍영식, 서광범, 박용려 등의 급진 개화파가 조선의 자주독립과 조국 근대화를 목표로 일으킨 정변이었다. 변수도 이들과 뜻을 함께했다. 주축이 된 이들은 대부분 서구 사회를 경험했던 개혁에 눈을 뜬 청년 지식인들이었다. 그러나 이들의 꿈은 3.1 천하로 끝을 맺었다. 우리나라 개혁운동 사상 또 정치 사상 가장 획기적인 개혁운동이었다 이렇게 평가할 수 있습니다. 실패한 혁명의 주모자로 몰린 김옥균, 박용려 등과 함께 변수는 일본으로 망명길에 올랐다. 이들의 일본행을 후원한 사람은 친한파로 알려진 후쿠자와 유키치였다. 初めまして、斉と申します。あ、徳倉と申します。お世話様です。よろしくお願いします。福沢基地が日本に亡命してきた金玉金あるいは牧衛校といった人たちから更新政変の様子を詳しく聞き取って、それを後世に残しておこうという趣旨でまとめた文章の写しです。政変を起こして金玉金牧衛校らはビョンスを 王様のもとに派遣して、で王様に先座をすすめたと。だけども周りの王妃、まあ、ビン妃ですかね、などが口々にいろいろなことを言ったので、拉致が開かないというような、そういうくだりでビョンスの名前が出てくると。福沢諭吉 메이지 시대 일본 최고의 사상가이며 교육자이다. 근대화를 주도했고 문명화를 위한 변혁을 주장했다. 오늘날까지도 일본인들에게 추앙받는 인물. 그는 특히 김옥균을 아꼈다. 이것은 김옥균이 고신세헨에 일본에 망명してきた時に 福沢に 書いて 送った 書の額ですね。時々見ては 非常によく書けてると言っていて、で暗殺されてしまってからはこの額を見て時々泣いていたっていうふうに言われております。更新事変について、まあ自分は心に恥じるところはないっていうようなことが書いてあるんだと思いますね。更新冬となってますので、まさにその日本に来た直後に書いたものですね。 후쿠자와 유키치는 많은 조선인 유학생을 문화생으로 뒀다. 김옥균도 그중 한 명이다. 변수 역시 영향을 받았을 것으로 추측된다. 망명 다음 해인 1885년 4월, 함께 망명했던 박용효, 서재필, 서광범 등은 일본을 떠나 미국으로 갔다. 그러나 변수는 이곳에 남았다. 그가 머물렀다는 집을 직접 찾아가 보기로 했다. 망명가의 신분으로 사랑하던 조국의 역적이 된 변수. 미국으로 건너가기 전까지 일본 망명 생활은 약 1년간 계속됐다. 스승처럼 따랐던 김옥균의 곁을 지킨 것이다. 망명을 하시고 외국으로 도망가신 이후에 이제 관에서 나와가지고 할머니를 찾으러 돌아다니시니까 할머니께서 뭐 도망을 갈 데가 없어서 그 당시는 그러니까는 변속관으로 그래 밑으로 해가지고 아들을 어린 갓난 아들을 안고서 도망을 다니셨다는 그런 얘기. 그 이후에는 뭐 전혀 외부에 안 나타나시려고 숨어 사신 거나 마찬가지죠. 가생이야. 어이구 뭐 귀한 거네 이거. 그래가지고 이걸 다 일일이 손으로 쓰셨대요. 원주전 가승인데 가승이라는 게
이게 족보를 이렇게 아마 이제 약식으로 이렇게 간소하게 만들어 가지고 하는데 이게 우리 그 일대조선부터 쭉 이렇게 일세서부터 나오는 거니까 마지막이 증조 할아버지 때까지 형님하고 둘째 아들인데 여기서 딱 끝나 이게 가성이라고 이게 진짜 몇백 년 된 이게 가성이야. 원주 변씨로 자기 아버지가 그 역과 출신이거든요. 통역하는 거. 세습직들 마냥 역과 출신들 자제들이 대개 역과 출신이에요. 그리고 역과 출신들은 대개 애국 갔다 오고 뭐 하는 바람에 그때 사무역을 해가지고 가정적으로 부유하고 또 개화나 이런 거 애국물물에 빨리 아르니까 개화도 역과 출신들이 시작한 거예요. 그래서 그 역과 출신들이라는 게 개화의 선구자들이고 또 생활 문물에 있어서도 저기 지식 수준에 있어서도 관료 사대부들 삼정성 육판서 못지않는 훌륭한 그런 지식 수준을 가지고 있고. 김옥균과의 인연이 시작된 것은 변수가 어린 시절부터다. 이남 이녀 중 차남으로 대대로 중국 역관을 지낸 비교적 부유한 중인 집안에서 태어났다. 자연스럽게 중국을 통해 들어온 선진 문물을 가까이 할 수 있었다. 여기가 전부 왕부정 거리입니다. 예, 중국에서 북경에서 가장 화려한 거리가 왕부정 거리입니다. 이 왕부정이라고 하는 곳은 예, 외국의 사신들이 전부 들어와서 예, 여기 묵던 곳이고 한국의 조선의 사신들이 오면은 예, 짧으면 1개월, 예, 보통은 한 3개월, 길면 6개월까지 묵던 곳이 바로 이곳이고 이곳 자체가 모든 문물이 다 들어왔던 곳이기 때문에 그 당시에 한국에서 오셨던 역관과 그 다음에 사신들이 이곳에서 모든 물건을 사가고 배워가고 책도 사고 여러 가지 했던 거리가 바로 이 왕부정 거리입니다. 아버지 변진화는 시를 매우 좋아했다. 당위를 비롯한 당대 명사들이 그의 집에 모여들었고 변수의 스승이 되었다. 김옥균과의 친교도 이때 시작됐다. 당시 벼슬도 없고 양반도 아니었지만 변수는 누구보다도 총명했고 어학 실력이 뛰어났기에 김옥균은 그를 발탁해 일본 수신사의 수행원에 포함시킨 것이다. 역관이란 사실은 그 일종의 기술직이거든요. 말하자면 이제 언어를 전달하는 사람이지 자기 스스로가 판단하고 정책을 만드는 사람은 원래 아닙니다. 근데 그의 경우에 뭐 항상 굉장히 구체적이고 실질적인 문제에 관심을 뒀던 사람인 것 같아요. 그러니까 예를 들면 일본에 가서 공부를 했던 것도 뭐 양잠을 공부한다든가 뭐 화학을 공부한다든가 아마 그러니까 우리나라에서 가장 최초로 아마 자연과학 공부를 근대적인 자연과학 공부를 했던 사람이라고 할 수가 있죠. 처음으로 근대화를 직접 목격한 청년 변수. 그는 교토 소재의 한 실업학교에 입학했고 양잠과 화학을 배웠다. 농산품으로 수출할 것이 무엇인가? 일본 정부가 생각한 것이 비단실밖에 없었단 말입니다. 그러니까 비단실을 서양에 수출하고 그 수출 대전으로 서양의 문물 공장을 도입한다든지 무슨 화학 제품을 도입한다든지 농산물 도입한다든지 그렇게 된 거예요. 그래서 일본이 명치유신을 할 수 있었던 재정적 기초, 부국강병의 재정적 기초, 그것이 곧 양잠이요. 당시 일본은 정책적으로 양잠을 크게 권장하고 있었다. 同じ 시기에 후자의 모토에 대입시, 이런ようなことを学んだり、ざっくばらんに 問いかけたりしたと思いますので、そういう中でキートというものが国を豊かにし、その近代化の推進力になっていくということを聞き、またそれを自分でも実践しようということで学んだということは十分考えられると思います。 농업 근대화를 위해서는 화학도 공부해야만 했다. 그리고 농업책이 이제 나오면서 우리나라에 화학이라는 말이 없을 때 화학이 따라왔어요. 왜 그러냐면 농업을 얘기하려면 흙을 얘기해야 되고 흙을 얘기하려면
나이트로젠, 포타시움 뭐 이런 거 얘기하다가 마그네슘 뭐 이런 소리를 해야 되는데 마그네슘이 무슨 소리인지 모르니까 한문으로 마글리시아마 이런 식으로 써 있다고. 그러니까 이게 무슨 소리인지 알 수가 없으니까 이분들이 그때부터 화학을 공부하기 시작한 거예요. 동경에서 돌아온 변수에게 또다시 행운이 찾아왔다. 고종의 명령으로 보빙사 사절 단원이 되어 조선인 최초로 미국 방문길에 오른 것이다. 조선과 미국 간의 조미조약 체결 후 주한미국 공사 푸투가 파견된 것에 대한 후속 조치였다. 보빙사 파견으로 인해서 우리나라의 근대 문화에 획기적인 시발점이 되었다. 당시 조선 최고의 엘리트 청년 13명이 보빙사 사절단으로 뽑혔다. 미국에 갈 때도 그건 미국에 갈 때는 더 중요한 사절단인데 수많은 역관들이 많을 텐데 변수가 고용철과 더불어서 발탁된 것은 뭐 하여튼 두루두루 어학은 어학이면 어학 또 근대적 지식이면 지식 이런 측면들이 누구든지 인정해 줄 정도로 뛰어났던 측면들이 고려되었기 때문이다라고 생각합니다. 1883년 인천 제물포항을 떠난 배는 요코하마를 거쳐 샌프란시스코에 도착했다. 무려 22일간의 긴 뱃길이었다. 환영 만찬에는 상공회의소 관계자 등 샌프란시스코 유력 인사가 대거 참석했다. 백화점, 병원, 은행, 우체국 등 선진 시설을 방문하고 미 횡단 열차를 이용해 16일 만에 뉴욕에 도착했다. 그 당시 보빙 사절단 한 사람 한 사람이 모두가 다 자기가 맡은 바 뭔가 미션이 있었던 겁니다. 그래서 이 사람들은 여기 와서 관계된 기관이나 회사나 또는 그런 장소에 가서 자기가 맡았던 이 미션을 적정하게 수행한 그런 부분들이 많이 있습니다. 그것을 그 당시 미국 언론들도 어느 정도 간파를 했어요. 이들의 방문은 단순히 미국 견문을 넓히는 것만은 아니었다. 선진 시설에 대한 정보를 수집하는 임무가 각각 주어졌다. 시찰 범위는 매우 광범위했다. 소방서, 뉴욕 브로드웨이 거리, 에디슨 전기회사, 뉴욕 생명보험회사, 미국 농무부 연구소 등 산업 전반에 걸쳐 있었다. 특히 변수의 관심을 끈 것은 당시 미국의 견직 산업이었다. 견직 공장을 방문했을 때 다른 사람들은 뭐 이게 뭐 하는 것인지 와 이렇게 감탄만 하고 있을 때 변수가 이것저것 자기가 궁금한 것뿐만 아니라 그 견직 공장의 운영이라든가 뭐 생산 규모라든가 이런 걸 아주 전문적인 식견을 갖출 정도로 질문을 하니까 그 당시 미국 기자들이 아 참 이게 대단한 식견을 갖춘 인물이 보빙사 사절대인데 아 있다 라면서 명소를 이제 극찬한 기록도 나옵니다. 보빙사 사절단의 경험으로 조국 근대화라는 그의 열망은 더욱 간절해졌다. 공식 일정이 끝난 후 민영익, 서광범과 함께 6개월간 세계를 일주할 기회가 주어졌다. 미국 대통령의 전용 군함 트렌턴 호를 타고 뉴욕을 떠난 일행은 리스본, 마르세유, 런던, 파리를 거쳐 지구를 한 바퀴 돌았다. 서울을 떠난 지 열 달 만의 귀향이었다. 이 경험은 변수가 조국의 개화운동에 헌신하는 결정적 계기가 됐다. 당시 변수의 열정은 미국인들의 이목을 끌 정도였다. 한국인으로서는 최초로 변수가
세계 일주 항행을 했다는 사실, 이것은 아마 변수로서는 세계적인 안목을 키우는 데 큰 역할을 했다고 볼 수 있습니다. 이제 변수는 단순한 역관에서 머물지 않고 나라를 바꿔야겠다는 개혁가로서 마음을 굳히게 되고, 그래서 그러한 것들이 이제 반영이 되면서 돌아와서도 그 일을 계속 수행할 수 있는 통일교섭 통상 사무화문이라고 하는 거기에 이제 주사가 됐었는데, 사실 주사는 그렇게 하급 공무원은 아닙니다. 상당히 그 중견 관리로 임명이 된 거거든요. 상당히 파격적인 발탁인데, 그러고 난 다음에 조금 있다가 이제 내하문의 주사로 변경이 돼요. 그러니까 내하문은 바로 왕의 측근에 있는 기구입니다. 근대화를 주도하는 이제 기구로서 만든 그런 기구인데, 거기로 이제 옮기게 되고, 실제로 이제 뭐 갑신정변 전, 그리고 진행되는 과정에서 항상 보면 그는 왕의 바로 옆에서 왕의 명령을 직접 전달하는 역할. 귀국 직후 벼슬길에 오른 그는 승진을 거듭했다. 고종은 특별히 그를 신뢰했다. 1861년생인데 1891년에 죽었으면은 30살이거든요. 그때 참의급이었으니까, 예? 요새 차관복급이거든요. 이건 고속승진이라도 이건 뭐 KTX 수준으로 빨리 올라간 건데. 변수는 조선 근대화 사업의 최전선에 있었다. 그러나 꿈은 결국 혁명의 실패로 끝이 났다. 역적으로 몰려 일본을 거쳐 미국 땅을 다시 밟게 된 변수. 당시 그의 나이 24살이었다. 그는 좌절하지 않았고 다시 시작하기로 맘먹었다. 1886년 벌리츠 어학원을 수료했고, 언젠가 가게 될 조국을 위해 자신이 무엇을 할지 결정해야 했다. 그가 선택한 것은 메릴랜드 농과대학이었다. 절대 빈곤에서 벗어나는 방법을 농업에서 찾고자 했다. Culture was very important to the state of Maryland, and the University of Maryland began as the agricultural college, and it was because that industry was so important to the state and what our economic survival was going to be. And so I think you're correct that he probably enrolled here because it was one of the top agricultural colleges in the country at the time. 반면 뒤를 이어 대학에 입학한 서재필은 의학, 이승만은 정치학을 전공했다. 농업혁명이 없이는 산업혁명이 일어날 수 없다는 이러한 전제 조건에서 농업을 전공하게 된 것입니다. 이것을 한마디로 요약하면은 변수의 꿈은 농업혁명을 통해서 근대화를, 산업화를 이룩해보겠다는 이런 뜻으로 전공을 하게 되었다 하는 점입니다. 선진 농법과 영농 기술을 바탕으로 조선의 농업 근대화에 이바지하겠다는 굳은 개화 의지의 바탕을 둔 선택이었다. 그냥 유학생들하고는 각오가 다르죠. 자기는 생사를 넘나들고 정말 국가를 번역하려고 했었고, 더군다나 그의 가슴 속에는 당장 지금 조선어를 뒤바꿀 수는 없지만 언제든지 자기가 애초에 염원했었던 부국강병한 나라를 만들기 위해서는 지가 지금 할 수 있는 일이 공부밖에 없다. 그래서 누구보다도 아마 열심히 전념을 했던 것 같습니다. 아무것도 없이 미국에 온 변수에게 도움을 준 것은 남북전쟁의 영웅 안맨 장군이었다. 동기 중에는 메릴랜드 대학 설립자 칼버트의 아들과 안맨 제독의 아들도 있었다. 그러나 변수는 그들과의 경쟁에서 조금 더 뒤지지 않았다. Cover, plastic covers. It's the original. Yes, this is the original. Okay. What you see on the right-hand side here are all the
activities that went on that day at the graduation, which was Wednesday, June the 4th, June 24th of 1891. Penn Sue spoke about commerce. The time that Penn Sue was enrolled, we had about 40 students here on our campus, but every year only a very small number graduated. When Penn Sue graduated, it was about 4 or 5 students. Many students were not able to finish their education because they had to go home and work on the farm with their family, or there were other issues that arose during their enrollment here, so many, many of them did not finish. 입학 4년 만인 1891년, 변수는 학위를 취득했다. 조선인 최초의 미국 대학 졸업생이 된 것이다. 졸업을 한 달 앞두고 미국 농무부에서 일할 수 있는 기회가 왔다. 당시 미국에서 외국인에게는 좀처럼 보기 드문 경우였다. And then to be hired by the US government in those times, I think that had to be an incredible accomplishment. 그는 행운의 사나이였을까? 남다른 각오로 이룬 빛나는 성과였다. 한 발 한 발, 그는 자신의 꿈을 향해 나아가고 있었다. Just a simple question. Do you have a 1891. 당시 농무부 자료실에는 일본, 중국, 조선에 관련된 농업 통계 자료가 구비되어 있었다. 하지만 자료를 정리할 적절한 인물이 없던 차였다. 일본어, 중국어에 능통할 뿐만 아니라 영어를 읽고 쓸 수 있는 변수는 과제 해결의 최적의 인물이었다. 석 달 만에 일본 농업에 대한 보고서를 작성해 농무부에 제출했다. 변수 사후에 농무부에서 얘기했지만 농무부에서는 이제 임시직 촉탁에서 정식 직원으로 변수를 발령할 계획까지 다 세웠던 것을 보면 변수가 그 일본의 농업이라는 그 보고서를 얼마나 잘 썼는가를 간접적으로 잘 알 수 있습니다. 그가 작성한 보고서는 극찬을 받았다. 앞으로 이제 해야 될 일이 많은데 뭐 최고의 적극력을 찾았다. 그래서 변수한테 그 다음 프로젝트를 주죠. 중국의 농업에 대해서. 또다시 보고서를 내달라고. 그러나 운명은 가혹했다. 다음 과제 자료 수집차 학교를 찾았던 변수. 인근 기차 선로에서 마주오던 급행열차를 보지 못하고 그만 사고로 안타까운 죽음을 맞게 된 것이다. 그의 죽음은 당시 미 전 지역 주요 신문에 기사로 다뤄졌다. 조국에서 버림받은 그에게 미국인들은 왜 이렇게 큰 관심을 보였던 것일까? 그것은 드라마틱한 그의 삶이 주는 안타까움이었다. 누가 불의의 사고를 당했을 때 워싱턴 포스트를 비롯해 가지고 뭐 그 당시 최고의 3대 일간지가 전부 변수의 사고를 보도했어요. 뭐 대학 관계자들은 물론이고 또 변수를 평상시에 아껴줬었던 그 앤맨 제독이 심지어는 자기가 묻히려고 점지했던 바로 그 땅을 변수한테 내준단 말이에요. 그거 쉽지 않거든요. 야, 참 위대한 한국인이 100년 전에 존재하고 있어서 한국을 전혀 모르던 사람에게도 한국에 대한 긍정적인 인식을 심어줬구나 이렇게 생각을 하면 좀 가슴이 좀 뭉클해옵니다. 사망 소식은 즉각 조선공사관에 통보됐다. 그러나 공사관은 청년에 대해 아는 바 없다고 공식 선언했다. 망명죄인에 대한 당연한 조처였다. 외로운 죽음. 그 곁을 지켜준 사람은 안맨데일 장군이었다. 그의 드라마틱한 삶의 기록을 찾아 맞추는 해롤드 편. 그러나 퍼즐 맞추기는 아직 미완성이다.
알다시피 우리 변수 조상님에 대해서 그동안 10여 년 동안 연구를 하고 책을 보고 문헌도 보고 했는데 이분의 그 물품에서 위품 중에서 졸업장을 찾을 수가 없어. 그 졸업장은 왜 찾으셨을까요? 아니 그거 알다시피 이거 이분이 미국 한국 유학생으로서 미국 대학에서 처음으로 졸업생인데 그것이 중요하지 않을 수가 없지 않아. 미국 최초의 정규대학 졸업생이었다는 사실을 증명할 수 있는 졸업장. 해럴드는 그 졸업장을 찾고 있다. 지난 2002년 변수의 묘비를 최초로 발견했다는 홍선표 박사를 찾았다. 그는 혹시 변수 졸업장의 존재를 알고 있지 않을까?저희가 그 변수 그 묘비를 찾은 것은 2002년입니다. 그 해 국외 독립운동 사적지 조사를 실시하면서 변수 비석과 무덤을 처음으로 확인을 했었죠. 그때는 그 변수 졸업장을 혹시 보셨습니까? 메릴랜드 대학 졸업한. 그거는 그때는 우리가 보지는 못했죠. 졸업장이 어디 있는지는 그건 상당히 어려운 문제 같아요. 분명히 뭔가는 있었는데 워낙 갑자기 요절하시는 바람에 그 아마 유품 정리가 잘 안 되지 않았나 싶습니다. 다시 메릴랜드 대학교에서 시작해야만 했다. 예, where is the 변수 diploma? I wish I knew because I think that would be a wonderful document to be able to see. We don't have any diplomas that are that old in the university archives. The oldest one we probably have now is from the 1920s. So it would be terrific if that existed out there somewhere. Would you tell me about where the 변수 diploma might be? If it exists, perhaps it ended up in the hands of one of his classmates. Maybe it's been passed down through one of their families. Perhaps if we can find some Ammons or some Calverts or Fletcher Veach's descendants, perhaps they have it, but it's not here in the archives. Maryland 대학 창립자인 칼버트. 그에게서 혹시 단서를 찾을 수 있지 않을까? 변수의 대학 동기였던 리처드 칼버트의 후손을 찾아가 보기로 했다. 변수의 사후 그의 유품들은 흩어졌다. 혹시 후손들이 유품을 갖고 있진 않을까? Come in, Mr. Calvert. Mr. Calvert, nice meeting you, sir. Me too. Yes. Okay. Thank you, sir. No problem. Diploma. And they are sending in here, and so they said, you know, probably we are tracking down the 변수's diploma and one of classmate and the pallbearer of Richard Carver. They give your information, so we are here for that. Reverse there, yeah. The book. Reverse their book. Oh, wow. And so this is Richard Cray McCubbin. For whom my grandfather was named. 할아버지의 친구였다는 변수에게 그는 관심을 보였다. And this is Richard Cray McCubbin, who was the friend of Sue Pion. Oh, he's the friend of Sue Pion. My grandfather. My grandfather was a nice person and extended hospitality, and was there for similar reasons. To learn about how agriculture, and his grandfather,
who was Charles Benedict, mm-hmm. Having formed the college that my grandfather would have been very interested mm-hmm. in learning what he could mm-hmm. and being a friend to Penn Sue. Mm-hmm. And because he lived near there, too. He lived right across the street. Yeah. Yeah. 그는 도움을 주고 싶어 했다. 각지에 흩어진 후손들에게 직접 편지를 써서 혹시라도 누가 갖고 있는 것은 아닌지 알아보겠다는 것이다. 그리고 얼마 후 귀한 소식이 그로부터 전해졌다. 변수의 졸업장을 찾았다는 것이다. 120년 만의 발견이었다. 마침내 기쁜 소식을 전하러 가는 길. 마음이 바빠진다. Welcome. Linda Clement. Nice meeting you. Pleasure to Harold meet you. Harold Pyun. Yes. Yes, nice We're meeting. We're honored to have you with us. Would you like to sit sure. down? Sure. Reported to you good news. And we found the Pyeongsu original diploma year 1891. How wonderful. Talking and thinking, donating that Pacific original diploma to University of Maryland. So I'm going to come up here, how we can pursue this, and I want to discuss with you today. That would be wonderful. That would be a treasure. We don't have any diplomas that are as old as that one is, so that would be just a wonderful treasure for the university to have. I think a marvelous idea might 한국에 있는 변수의 후손들도 기꺼이 뜻을 함께 해줬다. Be available to be seen in the Pyeongsu room. 대한민국 최초의 미국 정규대학 졸업장은 지난 11월 2일 메릴랜드 대학에 기증됐다. He had a short life, and we all know, but a historic one, and very important to the University of Maryland and to our relationship with Korea. So we are thrilled to be here at this historic moment and to accept this important document. Thank you to all who have been involved in this effort. Harold Pyeon to come forward and talk about Pyeongsu's legacy. I think this is a historical moment and created outside of Korea, not just even United States, but also Europe. Any Korean out there in 1800, 1891, and this is a kind of a history paper for the Korean community in the United States, but also in Korea. As Harold's taking this out, I will tell you that this is a document that's completely unique to the university archives. We do have, over the years, but we do not have any that predate the predate 1900, so this is an extremely important document for the university and for us to have in the archives, and we're very, very excited to have this piece. Thank you so much, Harold. This is part of the archives. We often bring these materials out when we talk to classes of students. 120년 만의 귀환이었다. 오랜 세월의 흔적이 느껴지지 않을 만큼 완벽한 상태였다. It's almost miraculous for the University of Maryland, for relationship with Korea, and I think even on the world stage, this is a very important event. And so left us with a genuine legacy. I am so proud of the achievements that he made. He was a trailblazer. He was a visionary. He came here to study, and he made strides, and he's a source of pride for all our different communities, not just the Korean American community. 망명죄인이란 낙인이 찍힌 청년. 아무런 법적 보호도 받지 못하는 외로운 처지로 이곳에 잠들었다. 중인이란 신분에도 불구하고 당시 조선 최고의 엘리트들과 일본, 미국을 방문하고 국왕의 측근으로 입신해 혁명까지 주도했던 인물 변수. 그러나 마지막 순간 운명은 그의 뜻을 거슬렀다.
변수가 이루고자 했던 꿈은 무엇이었을까? 변수가 또 중요한 이유는 참 그분이 그 일찍이 그 우리가 개화에 눈 뜨는 시기에 정말 선각자로서 앞장서서 선지문을 받아들이고 또 몸소 그게 뛰어든 그 인물, 그런 모습도 우리가 참 높이 평가해야 되지만은 변수라는 인물이 죽어서 미국 사회, 그 특히 미국 대학 내에서 주목받는 인물의 한 사람으로서 역사의 길이 남았다는 것, 더구나 한국 역사뿐만 아니라 미국의 역사 속에서도 변수라는 인물이 세계적으로 기념되고 있다는 것은 정말 오늘날 시각에서 보면 대단한 우리 민족의 자긍심을 주는 인물이고 애국적인 인물이라고 생각합니다. His desire to learn about agriculture and to take it back to his home country. What a noble quest that was for him. 그 지금 불가사예요. 죽어서 그 누구보다도 정말 미국 땅에 또 전 세계 한국의 명예 이름을 날리는 애국자가 아닌가 싶습니다. 사망 21년 만인 1910년 7월 18일 대한제국은 변수를 신원하고 종이품 규장각 부재학을 특징했다. 외로운 혁명가 변수. 늦게나마 그의 공적이 인정받는 순간이었다. 절대 빈곤으로부터 조국을 구하기 위해 농학연구와 근대 혁명에 헌신했던 변수. 그 열정은 120년이 지난 지금도 미국인들에게 큰 울림이 되고 있다. 이제 우리가 그 의미를 되새길 차례이다.